দর্শক, আসসালামু আলাইকুম। সিলেট ভিউ সরাসরি সম্প্রচারে আপনাদেরকে স্বাগতম জানাচ্ছি আমি শহীদুল ইসলাম সবুজ। আমরা দাঁড়িয়ে আছি সিলেট মহানগরীর 38 এবং 39 নম্বর ওয়ার্ডের ঠিক মধ্যখানে। আপনারা দেখতে পাচ্ছেন রাস্তায় প্রচুর কুয়াশা। কুয়াশার কারণে কিন্তু আসলে রাস্তার যে যানবাহন চলাচল করছে, সেগুলো কিন্তু আসলে ভালো করে দেখা যাচ্ছে না। আপনাদেরকে একটি কথা বলে রাখতে চাই, কিছুক্ষণ আগেই কিন্তু আমাদের, কয়েক মিনিট আগেই কিন্তু আসলে আমাদের জীবনের নতুন একটি বছর এসে যুক্ত হলো। সবাইকে নতুন বছরের শুভেচ্ছা জানাচ্ছি। Happy new year 2025। আমরা আপনারারে, দুঃখিত, আমি যেহেতু সিলেটর ফুয়া, সিলেটি ভাষায়ও মাতি। আমরা অখন যে জাগাত আছি, ইটার নাম অইছে গিয়া যে টুকের বাজার এলাকা। ইটা অইছে গিয়া যে সিলেট টু সুনামগঞ্জ যে সড়ক, অউ সড়কটা। আপনারা আমরার ক্যামেরার স্ক্রিনো দেখতা পাররা আসলে যে প্রচুর পরিমাণের কুয়াশা পড়ছে। আসলে আমরা আসলে 2025 সাল ঢুকার সাথে সাথেই যে কয়েক মিনিট আগেও কিন্তু আমি আসলে, 20 থাকি 25 মিনিট আগেও কিন্তু আসলে আমি অউ রোড দিয়া গেছলাম, অউ রোড দিয়া কিন্তু আসলে টুকর বাজার গেছলাম, ইলা কুয়াশা পাইছি না। কিন্তু এখন যখন আমি এই যে টুকর বাজার থাকি আসলে আমি আমার বাসাত যাইরাম, যাওয়ার পথে আমি আসলে দেখলাম যে আসলে এত কুয়াশা, আসলে কওয়া যার যে আসলে এত পরিমাণের কুয়াশা পড়ছে যে এখন যদি এই পরিমাণর কুয়াশা থাকে, তাহলে ভবিষ্যতে কিন্তু এর থাকিও আরও দ্বিগুণ কুয়াশা হওয়ার সম্ভাবনা আছে। আর আপনারা জানেন যে আমি যে রোডটাত খাড়াই আছি, যে রোডটাত উবাত আছি, এটা কিন্তু আসলে খুব বিজি, খুব ব্যস্ত একটা রোড। এই রোড কিন্তু আসলে এই সিলেট থাকি সুনামগঞ্জর লগে যে রোডটা যুক্ত অইছে কিংবা সুনামগঞ্জ থাকি সিলেট আইতে অইলে কিন্তু আসলে অউ একটা সড়কও কিন্তু আসলে ব্যবহার করতে অইবো। আর ইটা অইছে গিয়া যে সিলেট সুনামগঞ্জ সড়ক। আমরা যদিও আপনারা দেখরা আসলে একটু দূরে গাড়ি আর গাড়ির কিন্তু আসলে আমরা কিছু আলো দেখতাম পাররাম, এছাড়া কুনু কিচ্ছু নাই। গাড়িটা একবারে কান্দাত আইলে, আমরা একবারে কান্দাত যখন আয়, তখন আমরা দেখতাম পারি যে আসলে গাড়ি আর। আসলে যে বা যারা আজকে রাত্রে সিলেট সুনামগঞ্জ রোডে দিয়া যাতায়াত করবা, তারারে আমরা কইমু যে আসলে খুব সতর্ক অইয়া যাতায়াত করা লাগে, কারণ এই সড়কটাত আসলে প্রচুর কুয়াশা। আমি যে জাগাত দাঁড়াইয়া আছি, যেন উবাত আছি, ইনোর মাঝে আসলে লাইটর একটু আলো পড়ের, অতার লাগি আপনার আসলে মানুষ যে আওয়া যাওয়া কররা কিংবা যে গাড়ি, যে আমরা কান্দাত আইলে তখন আমরা দেখতাম পারি। কিন্তু আপনারা যদি, আমরা যদি জুম করি একটু দূরই দেখাই, তাইলে আপনারা দেখতা পারবা। অউ দেখউক্কা আপনারা যে টুকর বাজার এলাকার দৃশ্যটা দেখউক্কা। অউ দেখউক্কা একটা গাড়ি আইয়া ঢুকছে, কিন্তু আসলে এই গাড়িটারে আমরা প্রথমে দেখছি না, আমরা কান্দাত আওয়ার পরে কিন্তু আসলে আমরা গাড়িটারে দেখছি। আর তো আপনারা টুকর বাজারর এলাকা দেখাইলাম, যদি আপনারা যে টুকর বাজার থাকি যাইতে যে সড়কটা, যদি আমরা Medina market, Akhali Medina market, Pathantula কিংবা শাহজালাল বিজ্ঞান প্রযুক্তি বিশ্ববিদ্যালয়ের দিকে যদি আগাই, তাইলে আপনারা দেখতা পাররা আসলে কি পরিমাণর কুয়াশা পড়ের। তো যে কথা কওয়াত আছলাম, আসলে এই সড়ক দিয়া আসলে যে কেউ, আমি মনে করি যে আজকে রাত্রে আসলে এই সড়কটা ব্যবহার না করাটা উত্তম। কারণ কিতার লাগি আসলে যখন তখন কিন্তু কুনু দুর্ঘটনা ঘটতে পারে। মানে এত পরিমাণর কুয়াশা, অউ দেখউক্কা আমরা সামনে দি কিছু মানুষ আটিয়া যার, আসলে এই যে আলোর কারণে, যে লাইটগুলা আছে কিংবা যে আয়ারল্যান্ডো যে লাইটগুলা দেওয়া আছে, অগুলার কারণে কিন্তু আসলে আমরা তারারে দেখতাম পারাম, কারণ লাইটর আলো পড়ায়। কিন্তু যদি ইনো যদি লাইটর আলো কিংবা লাইট না থাকতো, তাইলে কিন্তু আমরা আসলে এই যে আলোটা, এই যে রাস্তাটা কিন্তু আসলে আমরা দেখতাম পারতাম না। আসলে আমরা দেখলাম যে আসলে খুব ধীর গতিতে গাড়িগুলা আসলে তেমুকি পার অইয়ারলেও কিন্তু আসলে মানে কুয়াশাটা খুব বেশি বাড়ছে। এরপরে আমরা দেখলাম যে আসলে খুব ধীর গতিতে আস্তে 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 গাড়িগুলা চলাফেরা করের, গাড়িগুলা। আর দর্শক, অউ আছিল আমরার কাছে সিলেট টু সুনামগঞ্জ সড়ক থাকি সর্বশেষ খবর। যাওয়ার আগে আবারও আপনারারে কইয়া যাই, নতুন বছরর শুভেচ্ছা। 2025রে তো আমরা বরণ করলাম আসলে, আর 2025রে আসলে আমরা দেখলাম যে শীতেও কিন্তু আসলে বরণ করছে। 2025 আওয়ার লগে লগেও কিন্তু আসলে সিলেটও কিংবা সিলেটর আশেপাশে এলাকাত কিন্তু আসলে প্রচুর পরিমাণের কুয়াশা অর। এমনও যে আছে আপনার যে বাইক চালাইয়া গেলে, মোটরসাইকেল চালাইয়া গেলে, কিংবা কুনু যানবাহনো থাকলে তখন বাইরে দিয়া আত দিলে তো তখন দেখা যায় যে পুরা আতটা কিন্তু আসলে ভিজি যার। দর্শক, তাইলে অখনকুর মতো অন্তাকিও শেষ করাম। পরবর্তীতে আবারও কুনু খবরাখবর লই আপনারার লগে সংযুক্ত অইমু। ততক্ষণ আপনারা ভালা থাকইন, সুস্থ থাকইন। আল্লাহ হাফিজ।